హాయ్ అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు ఎగ్ పాస్తా ప్రిపేర్ చేస్తున్నానండి. దానికి గాను 1 కప్పు వరకు పాస్తా తీసుకున్నాను. వీటిని వాటర్‌లో బాయిల్ చేసుకోవాలండి. ఒక గిన్నె పెట్టుకొని అందులో వాటర్ వేసి వాటర్ బాగా బాయిల్ అయిన తర్వాత అందులోని కొద్దిగా నూనె వేసుకొని ఈ పాస్తా వేసి ఉడికించుకోవాలండి. ఆయిల్ వేయడం వల్ల ఇవి పొడి పొడిగా వస్తాయండి, ఒకదానికొకటి అతుక్కోకుండా. ఇవి ఉడికిన తర్వాత ఒక చల్లటి నీటిలోకైతే వీటిని వేసుకోవాలండి. అలా వేయడం వల్ల చూడండి పొడి పొడిగా ఉంటాయండి. ఇప్పుడైతే ఇది ప్రిపేర్ చేసుకోవడానికి ఒక బాండీ పెట్టుకొని కొద్దిగా ఆయిల్ వేసి ఒక పెద్ద ఉల్లిపాయ కట్ చేసి ఇలాగ స్లైస్‌లా కట్ చేసి వేసి ఫ్రై చేసుకోవాలండి. తర్వాత 2 ఎగ్స్ వరకు తీసుకున్నానండి. నేను తీసుకున్న క్వాంటిటీకి 2 ఎగ్స్ అయితే సరిపోతాయండి. ఎగ్ బాగా ఫ్రై అయిన తర్వాత పసుపు, ఉప్పు, కారం వేసుకొని బాగా ఫ్రై చేయాలండి. ఇది ఫ్రై అయిన తర్వాత ముందుగా మనం ఉడకబెట్టుకున్న పాస్తాను వేసి బాగా ఫ్రై చేసుకోవాలండి. హై టు మీడియం ఫ్లేమ్‌లో పెట్టుకొని బాగా కలుపుతూ ఫ్రై చేయాలి. తర్వాత ఇందులోకైతే ఆమ్చూర్ పౌడర్‌ని వేస్తున్నాను. ఆమ్చూర్ పౌడర్ వేసిన తర్వాత ఒకసారి బాగా మిక్స్ చేసుకోవాలండి. ఇప్పుడైతే ఇందులోకి కొద్దిగా గరం మసాలానైతే యాడ్ చేస్తున్నానండి. గరం మసాలా వేసిన తర్వాత ఒకసారి కలుపుకొని ఇందులో మ్యాగీ మసాలా వేస్తున్నాను. మ్యాగీ మసాలా వేయడం వల్ల టేస్ట్ బాగుంటుందండి. ఒకసారి కలుపుకొని బాగా ఫ్రై చేయాలండి. తర్వాత నిమ్మరసంని అయితే యాడ్ చేస్తున్నానండి. నిమ్మరసం వేసిన తర్వాత కొంచెం షెజ్వాన్ సాస్ వేసి బాగా మిక్స్ చేసుకొని హై ఫ్లేమ్‌లో పెట్టి ఒక 2 నిమిషాలు బాగా ఫ్రై చేసుకోవాలండి. ఇంతేనండి, ఎంతో టేస్టీగా సింపుల్‌గా మన ఇంట్లోనే ప్రిపేర్ చేసుకుంటున్నామండి ఎగ్ పాస్తా. ఒకసారి మీరు ట్రై చేసి ఎలా వచ్చిందో నా కామెంట్ సెక్షన్‌లో తెలియజేయండి. ఇంతేనండి, వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.